আল্লামা ইমামে যাহাবি বর্ণনা গইজ্জন, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবায়ে কেরামর সংখ্যা লই আলেম অলর ভিতরে দুইয়ান মত আছে। হোয়ান মত? আঁরার দেশত যারা হোত্তা লইয়েরে টলে বুঝে দে ফন্না ইতারা ফরে। তো আঁরাত্তুনও জানা আছে হনে হ ফাতা কিতাব ফাইট্টি, ফরন দূরর হতা। ইয়ান আবার ফখর গরিদ্দে নয়, শুকুর গরিদ্দে আল্লাহ। আল্লাহত্তু ফন আছে। আল্লামা ইমামে যাহাবি ফরমাদ্দে, নবীর সাহাবার সংখ্যা হদুগ্গুন, ইয়ান লই আলেম অলর মত হোয়ান আছে? দুইয়ান। একদল আলেম অলর মত অইয়ে দে, আঁর নবীর টোটাল সাহাবায়ে কেরামর সংখ্যা 1,47,000। ইবা এক্কান মত। আরেক দলর মত অইয়ে দে, নবীর সমস্ত সাহাবায়ে কেরামর সংখ্যা 1,50,000। জোরে হন সুবহানাল্লাহ। হোয়ান হতা অইয়ে? দুইয়ান। তো গ্রহণযোগ্য হন্নান? মত তো দুইয়ান আছে। অধিকাংশ আলেম অলর মতে আঁর নবীর টোটাল সাহাবায়ে কেরামর সংখ্যা 1,50,000-র ভিতর অধিকাংশ আলেম অলর মত। আর এক্কানা জোরে হন না, সুবহানাল্লাহ। 1,50,000 সাহাবায়ে কেরাম নবীর আমলত নবীয়ে যে প্রস্তুত গইজ্জে, কাফেররে মুসলমান বানাইয়ে। আহা, হনো সাহাবীরে অস্বীকার গরিলে ইমান যাইতো নয়। কিন্তু দুইজন সাহাবায়ে কেরামর হনো একজন সাহাবীরে যদি হনিক্কায় অস্বীকার গরে, সাথে সাথে ইমান যাইবো। আর এক্কানা জোরে হন না, সুবহানাল্লাহ। হজনরে অস্বীকার গইল্লে ইমান যাইবো? হুজুর বাদ দি যারা আছো, কিতাব হাতা তাইলে নোট গরো। কিতাবত তোয়াইয়েরে 6 বছর অলত ফাইবা দে বিশ্বাস নাই। আর ফন্না ফরিবার টাইম হডে। আবার আঁরার গিন হনো বেশি ফরকি দে ন। হারন আঁরা তো যা লই তা মদিনা শরীফত্তুন লই। বেশি ফরকি দে ন। মদিনার কিতাব খুলিলি, উয়ারে উয়ারে অনায়াসে জিনিস ইন বুঝত আই যাইবো। হজনরে অস্বীকার গইল্লে ইমান যাইবো দি? দুইজনরে। এর ভিতরে একজন অইয়ে দে সৈয়দনা সিদ্দিকে আকবর। সিদ্দিকে আকবর যদি হনিক্কায় হঅ দে অয়, আঁর নবীর সাহাবী নয়, সাথে সাথে ইবার ইমান যাইবো গই। উদয় ইমান যাইবো তো নয় নয়। বজিবে গরন নাই যে হুজুরে আকদ ফরাইয়েরে গছাই দি, ইবা আবার ফুনরায় আকদ ফরা ফরিবো। কিয়া? আল্লায় কোরআন শরীফত ফরমাদ্দে, إذ قال لصاحبه لا تحزن إن الله معنا. إذ قال لصاحبه, এই লিসাহিবিহিত্তুন সমস্ত মুফাসসিরিনে কেরাম একমত, এত্তুন সাহাবীত্তুন উদ্দেশ্য অইয়ে দে সৈয়দনা সিদ্দিকে আকবর। তইলে যিবার হতা আল্লায় কোরআন শরীফত তুলি ধইরগে সাহাবী, ইবার মর্যাদা বেশি না কম? ইবারে নবীর উয়ারগিয়া হইয়ে দে। নবীর উয়ারগিয়া হইয়ে দে, নবীর উয়ারগিয়া হইয়ে দে ন। নবীয়ে হঅদে, সিদ্দিক, শুধু তাও তুঁই আঁর উয়ারে আছো দে ন। আঁরা দোনোজনর উয়ারে লামকানর খুদা আছে। আহা, সহি বুখারীত আইস্যে হাদিস। এহন তো বুখারী শরীফ এনে হাঁদত বউত দেরি। ফরানি হমি গিয়ে, আছে, হমি গিয়ে। আঁর নবীত্তুন সাহাবী উগ্গুয়া আইয়েরে প্রশ্ন গরের, যেহেতু গোডা হাদিস ফরি নিগি। নবীত্তুন প্রশ্ন গরের দে, ইয়া রাসূলুল্লাহ, أي الناس أحب إليك؟ অনে অনর 1.5 লাখ উম্মতর ভিতরে 1,50,000 সাহাবায়ে কেরামর ভিতরে অনে হারে বেশি মহব্বত গরো? জোরে হন না সুবহানাল্লাহ। প্রশ্ন হাত্তুন গরেদ্দে? নবীত্তুন। আঁর নবীয়ে হদ্দে, قال عائشة। আঁই আঁর উম্মতর ভিতরে 1.5 লাখ সাহাবায়ে কেরামর ভিতরে আঁই আঁর বিবি আয়েশা সিদ্দিকারে বেশি মহব্বত গরি। আর এক্কানা জোরে হঅ না। বেশি কি গরি? হার হতা হইয়্যে দে নবী? মা আয়েশা সিদ্দিকা। আহা, মা আয়েশার তকদির যে হত ভালা। যে নবীয়ে সার্টিফিকেট দেদ্দে, আয়েশা, তুঁই আঁরে মহব্বত গরো দে নয়, আঁই নবীও তুঁই আয়েশারে বেশি মহব্বত গরি। ইন কি দুনিয়ার জামাইর স্বীকৃতি না নবী অলর সর্দারর স্বীকৃতি? আহা। এবার মা আয়েশা নবীরে কেনগরি খেদমত গইজ্জে, কেনগরি নবীর মন জয় গইজ্জে চিন্তা গরি চঅ। ইয়া তো আঁরার বউ অলে এন জয় গরেদ্দে জামাইর মন। জামাই বাদা মাইনষে ঘরত্তুন গেলে বৈশাম মাইনষে আইস্তো ন চায়। ফুছার গইল্লে ওডা ঘরত ন যাবি নে, হদে বেগ্গিন হইস, ইয়ান ন হইস। আঁর রুহ তিতো কি? আল্লায় বউ অলরে জামাইর মন রাজি গরিবার তৌফিক দোক। আর এক্কান আস্তে গরি হঅ না। আইয়ো। সাহাবী ইবা হদ্দে, রসুল, বুঝি, অনে আয়েশারে বেশি মহব্বত গরন। ومن الرجال, ইবা তো মহিলা অলর বেফারে হইলেন দে। ফুরুষত হারে বেশি মহব্বত গরন? আঁর নবী ফরমাদ্দে, قال أبوها। ফুরুষ অলর ভিতর আয়েশা সিদ্দিকার বাফরে আঁই নবীয়ে বেশি মহব্বত গরি। এবার অনে চিন্তা গরি চঅন, সিদ্দিক আকবরে আঁর নবীর নুরানি অন্তর কিভাবে জয় গইজ্জে? ইবা হন সিদ্দিক? আহা। আঁরার দেশত মাদ্রাসা দুই ভাগে ভাগ। হ ভাগে ভাগ? আঁই আবার কেয়ারে দুর্ব্যবহার ন গরি, চেষ্টা গরি দি বুঝাই আনিবেল্লাই। তারফরও বড় দুঃখর বেফার, আঁরে দেইলে বউত কেউ বেদাতি হই ফিছদি স্লোগান দিতো চায়। বড় দুঃখ। ইয়া মাদ্রাসা এক্কানত হিয়ান দি, ইতারা কিল্লাই আনি ধরি এরে গোলামির দায়িত্ব দিয়ে হইন্নেরি, ইয়া আরো দুশমন বেশি অই গিয়ে। তো অনরাত্তুন দোয়া চাই। কিন্তু এ হতা হই যাইর গই। মৌলভী মমতাজ মারা যাইবো ঠিক, কিন্তু ইয়ান সিদ্দিক আকবরর উসিলায় মাদ্রাসা ইয়ান কিয়ামত ফইয্যন্ত আল্লায় টিকাই রাইবো। এক্কান হতা হই যাই। হারন আঁই আঁর নাম ন দি, সিদ্দিক আকবরর নাম দি। আহা, মাদ্রাসা হ ভাগে ভাগ হইলাম দে? হ ভাগে ভাগ? দুই ভাগে ভাগ। কিছু সরকারি, কিছু বেসরকারি। বেসরকারি মাদ্রাসাত এক্কান বড় মাদ্রাসা আছে চট্টগ্রামত, যিয়ানর নাম হাটহাজারী বড় মাদ্রাসা। ইয়ানত্তুন জমাতে উলা তথা ফাজিল ক্লাসত কওমিত ফরাই, সরকারিত ফরাই উগ্গুয়া কিতাব, যিবার নাম শরহু আকায়েদে নসফি। শরহু আকায়েদে নসফি। যিবা লেখা অইয়্যে দে আজিয়াত্তুন 1000 বছর আগে। হ হাজার বছর আগর কিতাব? ন মাতর দে, হ হাজার বছর আগর? ইবা কুরুনে সালাসার কিতাব। হতা খেয়াল গরো। এই কিতাবর উগ্গুয়া শরাহ লিক্কি হাটহাজারী মাদ্রাসাত্তুন, যিবার নাম দিয়ে দে ইকদুল ফারায়েদ ফি শারহিল আকায়েদ। হুজুর, আঁরে এক্কানা বেদাতি ন হইয়ো, আঁই তোঁয়ারার মাদ্রাসার পাবলিসিটি গরি। তো আঁই যেহেতু তোঁয়ারার মাদ্রাসার পাবলিসিটি গরি, আঁই যে মাদ্রাসান এলাকার মানুষ অলর সহায়তায় আঁই গোলামির দায়িত্ব লইয়্যি। অনুরোধ গইজ্জুম দে, আঁর মাদ্রাসানর লাই এক্কানা দুশমনি গইজ্জো। তোঁয়ারা তোঁয়ারার গান লই চেষ্টা গরো, আঁরা আঁরার গান লই চেষ্টা গরির। তোঁয়ারাও চাইতে লাইগ্যো দে আল্লাহ আর রসুল রাজি গরিবার লাই, আঁরাও চাইদ্দে আল্লাহ আর রসুল রাজি গরিবার লাই। আর হনো উদ্দেশ্য? আর হনো উদ্দেশ্য? আল্লাহর কসম গরি হইদ্দে, মাদ্রাসা শুরুত্তুন আজিয়ার তারিখ ফইয্যন্ত, মাদ্রাসার ফুইসাত্তুন যারা সাহাইয্য গইজ্জে ইতারা এবং যারা গোলামি গরের ইতারা এক কাপ 5 টিঁয়া দি রং চা ন খায়। ওয়াল্লাহি বিল্লাহি তাল্লাহি। আল্লাহর নামে শপথ গইল্লাম। বউত কিয়ে হদ্দে ব্যবসা গইল্যি, খোদার কসম গরি হইদ্দে, এক কাপ চা ন খাই। এহনো ন খাই, অতীতেও ন খাই, এহনো ন খাই। মওতর আগ ফইয্যন্ত খাইয়্যুম দে ইয়ান, ন খাইবার লাই অনরাত্তুন দোয়া চাই। যা গইর্গিয়ুম, তা নির্ভেজাল আল্লাহ আর রসুল রাজি গরিবার লাই। এই ইকদুল ফারায়েদত আল খেলাফতু বাদি 30 সানাতান, আকায়েদে নসফির এবারত। এই এবারত ইয়ানর ঠিকান নেজি উগ্গা হাদিস ইন্নি, সিদ্দিক আকবরর শানত। শুরুত্তুন ইক্কিনি গরি ফরি, খিয়াল গরো। নবীর হাদিস। হত্তুন আইন্যে হইন্নির কি ইতারা লিক্কে। নবী কি হঅর? আঁর নবী ফরমাদ্দে, قال النبي, বেগ্গুন বড় গরি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, لا طلعت الشمس ولا غربت إلا على أحد إلى آخر الحديث. নবী ফরমাদ্দে, আঁর গুনাহগার উম্মত, জানি রাখ, জানি রাখ, সূর্য তার ডুবানিত এবং সূর্য তার উলানিত এন হনো মানুষ সূর্য ন দেইবো, ন দেখে, ন দেখের। কিয়ামত ফইয্যন্ত দেইক্তো নয়, যিবা আঁর সিদ্দিকত্তুন বারা শ্রেষ্ঠ অইবো। জোরে হন সুবহানাল্লাহ। নবী অলর ফরদি যিবা সবচাইতে সর্বশ্রেষ্ঠ, ইবা আঁর সাহাবী সিদ্দিকে আকবর। ইবা হদ্দুর শ্রেষ্ঠ হইতে পারুন? আহা, অনরা আলেম অলর জবানত্তুন উইন্যন। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কা শরীফত্তুন মদিনা শরীফ যাইবার সমত, হিজরতর সমত, গাঁত উগ্গা নেজি নবী এবং সিদ্দিক আকবর আশ্রয় লইল নি? ন মাতর দে। গাঁত উগ্গাত আশ্রয় লইল নি? যিবার নাম অইয়ে দে গারে হেরা নয়, গারে সুর। যিবার মুখত নেজি মাকড়ে আইয়েরে জাল বাইন্দি, কবুতরে আইয়েরে ডিম ফাইরগি। আঁই যেত্তে হাদিসত দেক্কি, চিন্তা গইল্লাম বান্দু, মাকড়ে তো রসুল বাঁচাই ন ফারিবো। কবুতরে কি রসুল বাঁচাইত ফারিবো না? ন মাতর দে। কি আল্লাহর রসুলরে বাঁচাইবো দে হনে? ন মাতর দে। আল্লাহর রসুলরে বাঁচাইবো দে হনে? তো আঁরারে বাঁচার দে হনে? আল্লাহ। কবুতরে কিয়া ডিম ফাইরগি ইয়ান আজিয়া ন হইয়ুম। মাকড়ে কিল্লাই জাল বাইন্দি ইয়ান উনো। তফসিরর ভিতরে আইস্যে হতা ইন। কিতাব চা ফরে দে। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু এ গাঁত ইবেত আঁর নবীর, আঁর নবী সিদ্দিক আকবরর হোল মোবারকত নুরানি মাথা মোবারক রাইয়েরে শুই। জোরে হন সুবহানাল্লাহ। আরেক্কানা জোরে হন না সুবহানাল্লাহ। নবীয়ে কেন গইজ্জে দে? শুইয়ে। এই সমত মাকড়ে জাল বাঁধের। কিয়ে জাল বাঁধের দে? ন মাতর দে, কিয়ে জাল বাঁধের দে? মাকড়ে। আঁর নবী মাকড়র জালে চাই নুরানি চোখ মোবারকে আবু বকর সিদ্দিকরে হদ্দে, আবু বকর, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হালিয়া হাশরর ময়দানত আঁই নবী তোঁয়ারে এক্কান বড় দায়িত্ব দিয়ুম। হদ্দে রসুল, ইয়ান কি? হদ্দে আঁর উম্মতরে তোঁয়াত্তুন ফুলসিরাত ফার গরা ফরিবো। সুবহানাল্লাহ হইয়্যে দে, আরেক্কানা জোরে হঅ না, সুবহানাল্লাহ। হতা ইন উনিবা দে সুন্নি অলর মুখত্তুন। আর কিয়ত্তুন উইন্তে ন। কারণ সুন্নি অলে ইতারারে বেশি মহব্বত গরে। ইতারা যদিও মাঝে মাঝে নেম প্লেট দি, আবু বকর সিদ্দিক মাদ্রাসা, আয়েশা সিদ্দিকা মহিলা মাদ্রাসা, কিন্তু ইন বাদ দি দিয়ে দে মগজ ধোলাই গরিবেল্লাই, ভিতরে এডে তোয়াইলে ন ফাইবো। আর নইলে এ যাবৎ সিদ্দিক আকবরর এক্কান নামে ইসালে সওয়াব মাহফিল গইজ্জে না? ন মাতর দে। গইজ্জে না? ন গরে। অথচ জমাদিয়ে সানির 22 তারিখ আইলে আঁরা নিজেরাও সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহুর ইসালে সওয়াব গরি। কিয়া ইসলামল্লাই এত্তর অবদান। আর কিয়ার দ্বারাই দনন সম্ভব ন অয়, ন অর, অইতোও ন। সিদ্দিক আকবর হদ্দে, রসুল, আঁই ফুলসিরাত অনে হইতে লাইগ্গন দে আঁরে অনর উম্মত ফার গরাইবেল্লাই। আঁই নিজে কেনগরি ফার অইয়ুম? আঁই নিজে, ন মাতর দে, আঁই নিজে কেনগরি ফার অইয়ুম? কিয়া ফুলসিরাত ইবা কঠিন জায়গা না সহজ জায়গা? এই শরহ আকায়েদে নসফি। ফুলসিরাত ইবা সম্বন্ধে আল্লামা সাদুদ্দিন তাফতাজানি আলোচনা গইজ্জে। আঁই এক্কানা গরি এবারত ফরি। খিয়াল গরো হতা। আল্লামা সাদুদ্দিন তাফতাজানি ফরমার, الصراط حق। হালিয়া হাশরর ময়দানত ফুলসিরাত যিবা থাকিবো বুলি হই, আল্লায় যিবা ব্রিজ থাকিবো বুলি হই, ইয়ান 100% সইত্য হতা, জোরে হন সুবহানাল্লাহ। ফুলসিরাত মানে ব্রিজ। হুজুর, ব্রিজ ইবা লম্বা অইবো না বাইট্টা অইবো? আল্লামা সাদুদ্দিন তাফতাজানি ফরমাদ্দে, هو جسر ممدود। ইবা বাইট্টা ব্রিজ ন অইবো। লম্বা? ন মাতর দে, লম্বা? লম্বা? তো লম্বা হদ্দুর অইবো? আহা। শাহ আব্দুল হক মুহাদ্দিস দেহলভী মাদারিজুন নুবুওয়াতর ভিতরে, যে শাহ আব্দুল হক মুহাদ্দিস দেহলভী, যিবা খাতিমুল মুহাদ্দিসিন উপমহাদেশত, যিবার সনদে হাদিস সুন্নি অলে ফরে, কওমি অলে ফরে, যিবার সনদে হাদিস যারা জমাত গরে ইতারাও ফরে। মুহাদ্দিস অইতে চাইলে শাহ আব্দুল হক মুহাদ্দিস দেহলভীরে বিচকানে হাদিসর ওস্তাদ মানা ফরিবো। আরেক্কানা জোরে হন, সুবহানাল্লাহ। কেন তো বুঝতে অসুবিধা অর না? শাহ আব্দুল হক মুহাদ্দিস দেহলভী হদ্দে ব্রিজ ইবা হতর অইবো হইত্তারো নি? হুজুর, হতর অইবো? মাদারিজুন নুবুওয়াত খুলি চঅ। আল্লামা সাদুদ্দিন তাফতাজানি ফরমার, শাহ আব্দুল হক মুহাদ্দিস দেহলভী ফরমার, যেই ব্রিজর মাঝে নিচত্তুন উঅরে উঠতে একজন ব্যক্তিত্তুন লাইবো দে 5000 বছর, আবার ব্রিজর এই ফাশত্তুন ওই ফাশে আসতে লাইবো 5000 বছর। ব্রিজর উদ্দিত্তুন আবার নিচুদি লামতে লাইবো 5000 বছর। জোরে হন সুবহানাল্লাহ। তইলে ফুলসিরাতর এই ফারত্তুন এই ফারে যাইতে ক হাজার বছর লাগে? ন মাতর দে। ক হাজার বছর? হুজুর, ব্রিজ ইবা হডে ঢাকিবো? হদে على متن جهنم। যেই ব্রিজর নিচুদি যাইবো দে সাতখান জাহান্নাম। যেই ব্রিজর নিচুদি, ন মাতর দে, সাতখান, সাতখান। তো জাহান্নাম ইনর গভীরতা হদ্দুর? আহা। তফসিরে রুহুল মাআনি, আল্লামা সৈয়দ মুহাম্মদ আলুসি ফরমাদ্দে, আজিয়া যুদি এক্কান জাহান্নামর মুখত এক্কান ফাত্তরর টুরা ছাড়ি দিয়া যায়, ইয়ান এক্কান জাহান্নামর তলাত ফোঁছিবো দে আজিয়াত্তুন 70,000 বছর ফরে। ক হাজার বছর? ক হাজার বছর? এন্ডিল্লা দোজখ, জাহান্নাম হয়ান? সাতখান। এই সাতোয়ানর মুখর উদ্দি আল্লায় ব্রিজ ইবা ঢাকিবো। হুজুর, ব্রিজ ফাঁসা হত অইবো? আল্লামা সাদুদ্দিন তাফতাজানি ফরমার, أدق من الشعر, যেই ব্রিজ মাথার চুলত্তুন বারা বহু বেশি চিকন অইবো। وأحد من السيف, তলোয়ারত্তুন বারা বহু বেশি ধারালো অইবো। জোরে হন সুবহানাল্লাহ। এতল্লা এত্তের মুরব্বি অইলে হইতো কুরুরো, ন মাতর দে, কুরুরো কেশর ধরনি। ইয়ার বুড়ো অইলে ইন ন হয়। হারন ইন হইবার টাইম হডে ইতারাত্তুন? ইয়া তো মাঝে মাঝে টিভি চা ফরে। ঠিক না বেঠিক? ন মাতর দে। মাঝে মাঝে টিভি চা ফরে, চার দোয়ানত বই বই মাইনষর হতা টানা ফরে। কিন্তু এত্তের মুরব্বি অইলে বই বই হইতো বউ, এই কুরুরো কেশর ধরনি আঁই কেনগরি ফারি? চিন্তা গইত্তো। এহন তো আঁরাত্তুন ইনর হনো টেনশন নাই। আল্লায় আঁরারে এগিন চিন্তা গরিবার তৌফিক দোক। অথচ সিদ্দিক আকবরে নবীত্তুন প্রশ্ন গরের দে, রসুল, অনে হইতে লাইগ্গন দে, অনর উম্মত ফার গরাইবার লাই যেডে আঁই বাজি যাইয়ুম। আঁর নবী হদে, আবু বকর, তুঁই প্রশ্ন ইয়ান গরিবা দে ইয়ান খোদায় জানে। এতল্লাই তো গারে সুরর মুখত খোদায় মাহররাতায় জাল বাঁধার। আর এক্কানা জোরে হঅ না, সুবহানাল্লাহ। আঁরার এডে মাহরে জাল ন বাঁধে? ন মাতের দে। ন বাঁধে? উদিন মিশিয়ে নেরার নাজি জাল বাঁধে না? তো মাহরে জাল বাঁধি, জালর লাইনর উদ্দি ট্রাকর নান দুঁরুদে, ডেম্পারর নান দুঁরুদে, ইক্কেত্তুন ইক্কে জালর লাইনত্তুন মাহর নিচে ফরি যায় না? যায় না? হতা খুব খিয়াল গরিবেন। যেহেতু হুজুর তারারে আঁই বগারে রাইন্নি অনুরোধ গরিয়ুম দে হুজুর তারারও প্রধান বক্তারে হুজুররে লইয়া আইলে বেশি ভালা অইবো, যেহেতু আঁরা খিয়াল গরি দে 12টার ভিতরে মাহফিল শেষ গইজ্জুম। নুরি শাহ হুজুর অসুস্থ। আল্লায় হুজুররে সুস্থ গরি দোক। আর এক্কানা জোরে হঅ না। বেশি আলেম নাই, অল্প আলেম আছে দে দেশত। প্রায় দেইখতে লাইগ্যো দে এনে ফরিয়ে তরিয়ে হোত্তাই তোত্তাই লাভ দে। প্লাস্টিকর মাইয়াফোয়া যাইয়ে ফান দোয়ানর সামনেদি। প্রায় আলেম যারগই দুনিয়াত্তুন। গত রমজানত তো চট্টগ্রামত তো তিন্নো বাছা বাছা আলেম মারা গিয়ে। তো অনারা অনরা ন চিনন কিল্লাই, উন তো ওয়াজর মাঠত নাই। আল্লায় যে সমস্ত আলেম দুনিয়াত্তুন বিদায় নিয়ে প্রত্যেকর রফে দরজত গরি দোক। বদরি শাহ হুজুর তারার হতা মনত ফরে। এই সেন্টারর নিচেদি বসি দি উজানি শাহ হুজুরর হতা মনত ফরে। এক সময় ইতারা দেশ হাঁফাইয়ে। মৌলানা মুক্তার শাহ হুজুর আছিল, মৌলানা ইউনুস শাহ হুজুর আছিল, নঈমী শাহ হুজুর আছিল, প্রিন্সিপাল জালাল শাহ হুজুর আছিল। আহা, এত্তো কি আছে না? আছে না? নাই। আল্লাহ, ওই সমস্ত আলেম অলর উসিলায় আঁরার জিন্দেগির সমস্ত গুনাহ মাফ গরি দঅ। আল্লাহ, ইতারার কবররে ডাইরেক্ট জান্নাতুল ফেরদৌস বানাই দঅ। খেয়াল গরো। মাকড় দৌড়ে দে লাইনদি, লাইনত্তুন ফরে না? আইচ্ছা, কি মাকড় বড় না জালর লাইন বড়? এন্ডিল্লা 1 কুটি জালরে যদি এক্কানদি আনে, ফালার এড্ডোদি রাইলি, উগ্গুয়া মাকড়রে যদি আর কিনারদি রায়, 1 কুটি জাল মাকড়র অইন্য অইবো না? ন অইবো তো। মাকড় তো কি অইবো? আহা। আঁর নবী সিদ্দিক আকবররে দিয়ে ডাক, সিদ্দিক, মাকড় দেইক্তা লাইগ্যো না, জালর লাইনদি দুরাদুরি গরের, কিন্তু জালর লাইনত্তুন ফরি ন যার। অথচ মাকড়র জালর লাইনত্তুন বারা মাকড় হাজার হাজার গুণ বাড়ি বেশি। এন্ডিল্লা খালি আঁর গুনাগার উম্মত, যারার অন্তরত আঁই নবীর মহব্বত থাইবো, ইতারা এভাবে বিজলির মতো ফার অই যাইবো। কিন্তু তুঁই আবু বকর সিদ্দিকর খালি হাশরর ময়দানত স্পেশাল এক্কান মর্যাদা থাইবো। জোরে হন সুবহানাল্লাহ। জিন্দাবাদ। তোঁয়ার এক্কান স্পেশাল কি থাইবো? তোঁয়ার এক্কান স্পেশাল কি থাইবো? আবু বকর সিদ্দিকে হদ্দে, রসুল, ইয়ান কি? হদ্দে, আবু বকর, তুঁই যেত্তে ফুলসিরাতর উডি ডাক দিবে, আঁর উম্মত অলরে তুলি, সাল্লিম ইয়া রব্বি। অ হোদা, আঁরে বাঁচা, ওয়া মান মাই, যারা আঁর উয়ারে মুসলমান অল ফুলসিরাতর উডি, ইতারারে রক্ষা গর। আর এক্কানা জোরে হঅ না। দোয়া হনে গরিবো দে? সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু। হদ্দে, তহন নিচুদি যে সাতকান দোজক থাইবো, দোজক অলে আল্লার হাঁছে ফরিয়াদ গরিবো, আল্লাহ, আল্লাহ রে, আঁরা দোজকর মুখদি ইবা হন মানুষ থিয়া গরাইয়স, যিবার কলবত্তুন নূরর জলওয়া মারেদ্দে, আঁরা জাহান্নামে বরদাশত গরি ন ফারির। আল্লাহ, মানুষ ইবা যদি আর কিছুক্ষণ থাকে, আঁরা সাতওয়ান জাহান্নাম নিফি যাইয়ুম। তাড়াতাড়ি ফুলসিরাতত্তুন মানুষ ইবারে এক্কেনা তাড়াতাড়ি সরাই নে। জোরে হন সুবহানাল্লাহ। তো দুনিয়ার মানুষে দোজকত্তুন ফনা চায়। দোজকত্তুন কি চায়? আঁরা চাইনি? রব্বানা আতিনা ফিদ দুনিয়া হাসানা ওয়া ফিল আখিরাতি ওয়া কিনা আযাবান নার। নার মানি হত্তুন ফনা চাইয়ে দিয়ে? জাহান্নামত্তুন। দুনিয়ার সমস্ত মুসলমানে জাহান্নামত্তুন ফনা চার বাঁচিবাল্লাই। হালি হাশরর মাঠত এই জাহান্নাম সিদ্দিক আকবরত্তুন ফনা চাইবো। সিদ্দিক আকবরত্তুন কি চাইবো দে? ফনা চাইবো। তো মর্যাদা এদ্দুর উরু কুট্টি। আরো হইলে আচাইজ্জে যাইবো, এক্কা দরুদ শরীফ ফরো, সালাতুন ইয়া। فاغفر قد مضى یا نبی، دل ہوا غم سے دوبارہ یا نبی، صلاة یا۔ چین آتی ہے میری دل کو تمام، نام لیتی ہے تمہارا یا نبی، صلاة یا۔ উদা তাই নয়। আর এক্কান হতা খিয়াল গরো। বুঝো তাই সিদ্দিক আকবর শেষদি ফিনিশিং দিয়ুম দে, সিদ্দিক আকবর এদ্দুর উঅরে কেন উডিল? ইসলামর প্রথম যুদ্ধ বদরর যুদ্ধ। কি যুদ্ধ? দ্বিতীয় যুদ্ধ উহুদর যুদ্ধ। কি যুদ্ধ? উহুদর যুদ্ধ। যে যুদ্ধর ময়দানত আঁর নবীর 70 জন সাহাবী শহীদ অইয়ে। হজন সাহাবী? ন মাতর দে, হজন সাহাবী? আহা। ইতারা শহীদ অইয়ে দে, দ্বীন ইসলাম আঁরার ঘর ফইজ্জন্ত আইবার লাই। ঠিক না বেঠিক? ন মাতর দে। হনো স্বার্থ আছিল নি? ন আছিল। এনে ইয়ান আরেক্কান হতা প্রশ্ন গরি। আচ্ছা, নবীর হতজন সাহাবী শহীদ অইয়ে অনরা ইয়ান জানন না? কিয়ো ন জানন। হতা এক্কা হল হল মিক্কা দেরি। আহা, ইন জানন মুসলমানত্তুন দরকার। কিয়া দরকার দে? বর্তমানে ইসলাম লইয়েরে বিভিন্ন অপতৎপরতা চলের। এতল্লাই মুসলমানত্তুন এগিন জানন না অত্যন্ত দরকার। আঁর নবীর টোটাল সাহাবী শহীদ অইয়ে দে 1082 জন। 1082 জন। তো আঁরা 1082 জনর বুকর তাজা রক্তর বিনিময়ে আজিয়া বর্তমান বিশ্বত প্রায় 200 কোটি মতো মুসলমান আছে। সুবহানাল্লাহ ন হইবে? আর এক্কানা জোরে হঅ না, সুবহানাল্লাহ। যদিও কিছু মুনাফিক জুইট্টে এরি। এর 200 কোটির ভিতরে মুনাফিক হদুন আছে? মুনাফিক বেশি। আঁর আগদি হুজুরে হইয়ে, অনরা খিয়াল গরিবেন। পৃথিবীত 51 মুসলিম রাষ্ট্র আছে, অথচ গাজার মুসলমান, ফিলিস্তিনর মুসলমানরে এন্ডিল্লা নির্মম শহীদ গরেদ্দে, বেগ্গুন ফারামর কুরান না নিজাম নন? ঠিক না বেঠিক? মাতো না। আল্লাহ, ফিলিস্তিনর মুসলমান এগুন তোঁয়ারে আল্লাহ হই স্বীকার গরের, তোঁয়ার নবীরে নবী হই স্বীকার গরের। আল্লাহ, ইতারারে তুঁই কুদরতি আতে হেফাজত গরো। আর এক্কানা জোরে হঅ না, আমিন। আল্লাহ, ইসরাইলর উঅরে আসমানত্তুন কহর এবং গজব নাজিল গরো। এনকি এই ফিলিস্তিনর মুসলমান অনাহারে শহীদ অর। এমত অবস্থাত বর্তমান যিবা সৌদি সরকার আছে সালমান, গত সপ্তাত মদিনা শরীফর লেন্ডা বেডির গান দিয়ে দে। লেন্ডা বেডির কি দিয়ে দে? গান দিয়ে দে। গত সপ্তাত। উলঙ্গ, বেহায়া, যে মদিনা শরীফর জমিনত আঁর নবী শুরু, যে মদিনায়ে পাকত সৈয়দনা ইমামে মালিক রহমতুল্লাহ আলাইহি যেত্তে, ইমাম আবু হানিফা যেত্তে হজত যাইতো, যতদিন মদিনা শরীফ দেইখতো, ততদিন পেশাব ন গইত্তো। সাহাবী শহীদ অইয়ে দে হদুন হইয়ি দি? 1082 জন। মুসলিম রাষ্ট্র দিয়ে দে হদ্দুর নবী? আঁর নবীর আমলত মুসলিম দুনিয়া হদ্দুর আছিল, অনরা জানন না? কিয়ো ন জানন। আল্লাহ অনরারে এগিন আসলে জানন দরকার। হারন উগ্গা বিধর্মীয়ে যদি প্রশ্ন গরে দে, "ও বাবা, মুসলমান, তোঁয়ার নবীর আমলত মুসলমানর সংখ্যা হদুন আছিল? এত্তুন হজন শহীদ অইয়ে? তোঁয়ার নবীর মুসলিম রাষ্ট্র হদ্দুর আছিল?" 1082 জন শহীদ গরিয়েরে আঁর নবী 12 লক্ষ হাজার বর্গ মাইলর এক্কান মুসলিম রাষ্ট্র উপহার দিয়ে। আর এক্কানা জোরে হন না, সুবহানাল্লাহ। বোম মারিয়েরে, রড হাডি, ন মাতের দে। গাড়ির আনা ভাঙি? ন মাতের দে। নবীয়ে আদর্শ দেহাইয়ে। নবীয়ে কি দেহাইয়ে দে? ইয়া তো যারা এডে ইসলাম আইনতো চার, ইবা আঁর মতর আলেম ন দেরি। আহা, জসিম সাব, আঁরার বাঁশখালীর রত্ন, ঢাকা মোহাম্মদ তৈয়বিয়া কাদেরিয়ার বর্তমান প্রিন্সিপাল সাব। এই দোন্দি যাইবার সমত ওর গাড়ির গ্লাস ভাঙি দিয়ে। বড় আফসোস, বড় আফসোস। ইন হন ইসলাম? রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেদিন যুদ্ধ পরিচালনা গইজ্জে, যুদ্ধ নীতি খুলিছে। আঁর নবী সাহাবায়ে কেরামরে নির্দেশ দিতো দে, যেতক্ষণ ফজরর আজান ন অয়, এতক্ষণ আক্রমণ ন গরিবে। হনো বুড়া মানুষর আক্রমণ ন গরিবে, মহিলার আক্রমণ ন গরিবে, অসুস্থ মানুষর আক্রমণ ন গরিবে, গুরা ফোয়ার আক্রমণ ন গরিবে। ইন তো আঁর নবীর আদর্শ। তো লাম্বা হতা যা ফাইয়েরে। উগ্গা মেহমান আঁরার এলাকাত আইস্যে, ইবা আঁর মতর ন উগ্গা না। ইবার গাত পাঞ্জাবি আছে তো, মাথাত টুপি আছে, মুখত দাড়ি আছে তো। ইবারে ফাইলে আঁই বুঝাইয়ুম। ইবার গাড়ির গ্লাসসান ভাঙি, আঁই আল্লারে কি জোয়াব দিয়ুম? তো সুতরাং, আইয়ুর কথা শেষ। সিদ্দিক আকবরর মর্যাদা বেশি না কম? বেশি না কম? এতল্লাই মাদ্রাসা ইয়ানর নাম সৈয়দনা সিদ্দিক আকবর বই। তো আশা গরো, এই সিদ্দিক আকবর উদে নবীরে জবিদ্দ নয়, সিদ্দিক আকবররে জবিদ্দুম। হালে হাশরর মাঠে সিদ্দিক আকবরে ফুলসিরাত ফার গরাইবো, ফুলসিরাত ফার গরাইলে আঁরা জন্নতত ফার অই যাইয়ুম। কে নবী হদ্দে, "আল মারউ মাআ মান আহাব্বা।" যাই যারে দেইক্কে ইবে উয়ারা তাইবো। এই হাদিসর ব্যাখ্যাত নবাব সিদ্দিক আলী খান ভূপালী মাজারে হকত ফরমাদ্দে, "اسم بشارت ہے کہ دوستدار اولیاء اتقیا صلحا کو امید ہے کہ قیامت کے دن وہ ان کے زمرے میں اٹھیں گے۔" কেনে জোরে হন না, সুবহানাল্লাহ। মাজারে হকর এবারত ফরি দি। হুজুর তারা সাহেব ইতারা মনে গরে দে আঁরা উর্দু ন জানি। হদে যারা সিদ্দিক আকবরর মহব্বত গরিবি, সিদ্দিক আকবরর উয়ারা তাইবো। যিবা শহীনশাহ শ্রীকোটের আওলাদ সৈয়দ মোহাম্মদ তাহের শাহ হুজুরর মহব্বত গরিবো, ইবা ইবার উয়ারা তাইবো। যিবা উম্মেদ আলী শাহ হুজুরর মহব্বত গরিবো, হালিয়া ইবা উম্মেদ আলী শাহ হুজুরর উয়ারা জান্নাতত ঢুকিবো। তো তিন্নো জাত যদি আঁরার উয়ারা তায়, আঁরার তো চিন্তা কি? তো তোঁয়ারা যেতিন গাইবা গঅ গই, আঁরা নাম দিয়া তো তাইক্কুম আছি। আছিলামও আছিও, মওত ফইজ্জন্ত আল্লাহ ইতারার ফথে মতে তাইবার তৌফিক দেউক। ওয়া মা আলাইনা ইল্লাল বালাগ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।